بسم الله الرحمن الرحيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. އައްސަލާމް ޢަލައިކުމް. މިސްއަކީ މީ ނަޒީރާ މިސް. މިސް މަސައްކަތްކުރަނީ މޭނާ ސްކޫލްގަ. މިއަދު މިއުޅެނީ ގްރޭޑް 6ގެ ތަޖްވީދު ގަޑިއެއް ނަގައިދޭން ވެގެން. މިއަދު ތިކުދިން ދަސްކުރާނީ އިދިކޮޅު ސިފަ ލިބިގެންވާ ލާޒިމް ސިފައިގެ ބައިތަކުން. އޭގެ ކުރިން ހިނގާބަލަ ސަކްސެސް ކްރައިޓީރިއާއާ ލާނިން އިންޓެންޝަންއަށް ބަލާލަން. ލާނިން އިންޓެންޝަންއަކީ މީ، އަޅުގަނޑު މިއަދު ދަސްކުރާނީ ޝިއްދާ، ރިޚްވާ، ތަވައްސުޠް، އިސްތިޢުލާ އަދި އިސްތިފާލް މި ސިފަތައް. މީ މިއަދު ދަސްކުރާނެ ބައިތަކަކީ. ދެން މި ފިލާވަޅުގެ ސަކްސެސް ކްރައިޓީރިއާއަކީ އަޅުގަނޑު ކާމިޔާބު ކުއްޖަކަށް ވާނީ ޝިއްދާ، ރިޚްވާ، ތަވައްސުޠް، އިސްތިޢުލާ އަދި އިސްތިފާލް މި ސިފަތައް ދަސްވުމުން. އެހެންވީމާ، ހުރިހާ ކުދިން ވެސް ވާނެ ކާމިޔާބު ކުއްޖަކަށް ވުމަށްޓަކާ މި ސިފަތައް ވަރަށް ރަނގަޅަށް އަޑުއަހާލަން. މިހާރު މިއަދު މި ކިޔަވަނީ ޝިއްދާ، ރިޚްވާ، ތަވައްސުޠް، އިސްތިޢުލާ، އިސްތިފާލް. މި ސިފަތަކުން އަހަރުމެން މިއަދު ދަސްކުރާނީ މި ސިފަތަކުގެ ލުޣަވީ މާނަޔާ، އިޞްޠިލާޙީ މާނަޔާ، އަކުރުތަކާ، ދެން އަދާކުރާނެ ގޮތްތައް. މި ސިފަތައް އަދާކުރާނެ ގޮތްތައް މި ބައިތައް މިއަދު ދަސްކުރާނީ. މި ސިފަތަކަކީ މިއީ ކޮންމެ ސިފައަކަށް ވެސް އިދިކޮޅު ސިފައެއް ލިބިގެން އެބަވޭ. އެހެންމަ މި އިދިކޮޅު ސިފަ، ޝިއްދާގެ އިދިކޮޅު ސިފައަކީ މިއީ ރިޚްވާ. ދެން މި ދެ ސިފައިގެ ދެމެދު ސިފައަކީ މިއީ ތަވައްސުޠް. ދެން އިސްތިޢުލާގެ އިދިކޮޅު ސިފައަކީ މިއީ އިސްތިފާލް. އެހެންމަ ކޮންމެ ސިފައެއްގެ ވެސް އެބައޮތް އިދިކޮޅު ސިފައެއް. އެހެންމަ ހުރިހާ ކުދިން ވެސް ދަސްކުރާއިރުގަ އިދިކޮޅު ސިފަޔާ އެ ސިފަޔާ، ދެ ސިފަ ވާނެ ދަސްކުރަން ވަރަށް ރަނގަޅަށް. އެންމެ ފުރަތަމަ އަހަރުމެން ކިޔަވާނީ މިއަދު ޝިއްދާ. ޝިއްދާގެ ލުޣަވީ މާނަ. ޝިއްދާގެ ލުޣަވީ މާނަޔަކީ ބާރުވުން. ޝިއްދާގެ ލުޣަވީ މާނަޔަކީ ބާރުވުން. ޝިއްދާގެ އިޞްޠިލާޙީ މާނަ. ޝިއްދާގެ އިޞްޠިލާޙީ މާނަޔަކީ، އަކުރު އަދާ ކުރުމުގަ މަޚްރަޖުގެ މައްޗަށް ބުރަވެވޭ މިންވަރު ފުރިހަމަވުމުގެ ސަބަބުން އަކުރު އަދާ ކުރުމުގަ އަޑު ހިފެހެއްޓިގެން މިދަނީ. ޝިއްދާގެ އަކުރުތައް އަދާ ކުރާއިރުގަ، އަކުރު އަދާ ކުރުމުގަ މަޚްރަޖުގެ މައްޗަށް ބުރަވެވޭ މިންވަރު ފުރިހަމަވުމުގެ ސަބަބުން އަކުރު އަދާ ކުރުމުގަ އަޑު މި ހިފެހެއްޓިގެން ދަނީ މި ޝިއްދާގެ އަކުރުތައް އަދާ ކުރާއިރު. ހިނގާބަލަ އަދި އެއްފަހަރު ޝިއްދާގެ ލުޣަވީ މާނަޔަކީ ކޮބައިކަން ބަލާލަން. ޝިއްދާގެ ލުޣަވީ މާނަޔަކީ ބާރުވުން. ދެން އިޞްޠިލާޙީ މާނަޔަކީ އަކުރު އަދާ ކުރުމުގަ މަޚްރަޖުގެ މައްޗަށް ބުރަވެވޭ މިންވަރު ފުރިހަމަވުމުގެ ސަބަބުން އަކުރު އަދާ ކުރުމުގަ އަޑު ހިފެހެއްޓިގެން މިދަނީ. އެހެންމަ އަޑު ހިފެހެއްޓިގެން މިދަނީ މި އަކުރުތައް އަދާ ކުރާއިރުގަ. ޝިއްދާގެ އަކުރުތަކަށް ދެން ހިނގާބަލަ ބަލާލަން. އަޅެ އެއްވެސް ކުއްޖަކަށް އެނގޭތަ ޝިއްދާގެ އަކުރުތަކަކީ ކޮބާކަން؟ އާ، ޝިއްދާގެ އަކުރުތަކަކީ މިއީ ހަމްޒާ، ޖީމް، ދާލް، ޤާފް، ޠާ، ބާ، ކާފް، ތާ. މި އަށް އަކުރު މިއީ ޝިއްދާގެ އަކުރުތަކަކީ މީ. ތިކުދިންނަށް އިނގޭތަ މި އަކުރުތައް އެއްކޮށްލާފަ ކިޔާލެވޭ ޖުމްލައެއް އިނދެޔޭ؟ ހިނގާބަލަ ބަލާލަން. އެއީ، أجد قط بكت. އަދި އެއްފަހަރު ހިނގާބަލަ ކިޔާލަން އަޅެ މި ލަފްޒު. أجد قط بكت. މީ ޝިއްދާގެ އަކުރުތައް އެއްކޮށްލާ އެއް ލަފްޒަކަށް ކިޔާލެވޭ ގޮތް މީ. ތިކުދިން ވާނެ ވަރަށް ރަނގަޅަށް މި އަކުރުތައް ހަނދާނުގަ ބަހައްޓަން. އެހެން ނޫނިއްޔާ ވާނެ ގޮތަކީ އަކުރު އަދާ ކުރާއިރުގަ އެއްކަލަ އަޑު ހިފެހެއްޓޭ އަކުރުތައް ހަނދާނެއް ނުހުންނާނެ. އިނގޭ؟ އެހެންމަ ހުރިހާ ކުދިން ވެސް ވާނެ ވަރަށް ރަނގަޅަށް ޝިއްދާގެ އަކުރުތައް ހަނދާނުގަ ބަހައްޓަން. ކޮބާ އަދި އެއްފަހަރު ހިނގާބަލަ ކިޔާލަން ޝިއްދާގެ އަކުރުތައް މިއްސާ އެއްކޮށް. ހަމްޒާ. ބަލަ، ތިކުދިން ކިޔާއިރުގަ ވެސް ހަމްޒާ ކިޔާއިރު އަޑު ހިފެހެއްޓޭކަން އެބަ އިނގޭ. ހަމްޒާ. ޖީމް. ދާލް. ޤާފް. ޠާ. ބާ. ކާފް. ތާ. މި އަކުރުތައް ކިޔާއިރުގަ އެބަ އަޑު ހިފެހެއްޓިގެންދޭ. އެހެންވެ، މި އަކުރުތަކަށް ޝިއްދާގެ ސިފަ ލިބިގެން މި ދަނީ. ދެން ހިނގާބަލަ ރިޚްވާ އަކީ ކޮބާކަމާ، ރިޚްވާގެ ލުޣަވީ މާނަޔާ، ރިޚްވާގެ އިޞްޠިލާޙީ މާނަޔަކީ ކޮބާކަން ބަލާލަން. ރިޚްވާއަކީ މިއީ ޝިއްދާގެ އިދިކޮޅު ސިފަ. ރަނގަޅު، މިއީ ޝިއްދާގެ އިދިކޮޅު ސިފަ ރިޚްވާއަކީ މިއީ. ރިޚްވާގެ ލުޣަވީ މާނަ. ރިޚްވާގެ ލުޣަވީ މާނަޔަކީ މަޑުމައިތިރިކަމާ ފަސޭހަކަން. ރިޚްވާގެ ލުޣަވީ މާނަޔަކީ މަޑުމައިތިރިކަމާ ފަސޭހަކަން. ދެން ހިނގާ އިޞްޠިލާޙީ މާނަޔަކީ ކޮބައިކަން ބަލާލަން. ރިޚްވާގެ އިޞްޠިލާޙީ މާނަޔަކީ، އަކުރު އަދާކުރުމުގަ މަޚްރަޖުގެ މައްޗަށް ބުރަވެވޭ މިންވަރު ކުޑަވުމުގެ ސަބަބުން އަކުރު އަދާކުރާއިރު އަޑު ދެމިގެން ދިޔުން. ކުރީގަ މިއޮތީ ޝިއްދާގެ އަކުރުތައް އަދާކުރިއިރުގަ މިއޮތީ އަޑު ހިފެހެއްޓިފަ. އެކަމަކު، ޝިއްދާގެ އިދިކޮޅު ސިފަ ރިޚްވާގަ އެއާ ހިލާފަށް މިއޮތީ އަކުރު އަދާކުރާއިރު އަޑު ދެމިގެން ގޮއްސަ މިވަނީ. އަދި އެއްފަހަރު ހިނގާބަލަ އަހަރުމެން ރިޚްވާގެ ލުޣަވީ މާނަޔަކީ ކޮބައިކަމާ، ރިޚްވާގެ އިޞްޠިލާޙީ މާނަޔަކީ ކޮބައިކަން ބަލާލަން. ތޯ، ރިޚްވާގެ ލުޣަވީ މާނަޔަކީ މަޑުމައިތިރިކަމާ ފަސޭހަކަން. ރިޚްވާގެ ލުޣަވީ މާނަޔަކީ މަޑުމައިތިރިކަމާ ފަސޭހަކަން. އިޞްޠިލާޙީ މާނަޔަކީ އަކުރު އަދާކުރުމުގަ މަޚްރަޖުގެ މައްޗަށް ބުރަވެވޭ މިންވަރު ކުޑަވުމުގެ ސަބަބުން އަކުރު އަދާކުރުމުގަ އަޑު ދެމިގެން ދިޔުން. މީ ރިޚްވާގެ އިޞްޠިލާޙީ މާނަޔަކީ. ދެން ހިނގާ ރިޚްވާގެ އަކުރުތައް ބަލާލަން. އަކުރުތަކަކީ ކޮބައިކަން ބަލާލަން. ޝިއްދާގަ މިވަނީ އަށް އަކުރު ގޮއްސަ. ދެން ރިޚްވާގަ މި އަންނަނީ އަލިފް، ސާ. ހަނދާނުގަ ބަހައްޓާނީ އެއްކަލަ އަޑު ދެމިގެން ދާކަން. އަލިފް، ސާ، ހާ، ޚާ، ދާލް، ޒާ، ސީން، ޝީން، ޞާދު، ޟާދު، ޡާ، ޣައިން، ފާ، ހާ، ވާވް، ޔާ. މީ ރިޚްވާގެ އަކުރުތައް. އަދި އެއްފަހަރު ހިނގާބަލަ ރިޚްވާގެ އަކުރުތައް ކިޔާލަން. އަލިފް، ސާ، ހާ، ޚާ، ދާލް، ޒާ، ސީން، ޝީން، ޞާދު، ޟާދު، ޡާ، ޣައިން، ފާ، ހާ، ވާވް، ޔާ. މީ ރިޚްވާގެ އަކުރުތައް. ދެން ހިނގާބަލަ ބަލާލަން ތަވައްސުޠު. ފުރަތަމަ ތަވައްސުޠުގެ ލުޣަވީ މާނަޔަށް ބަލާލާނަން. ތަވައްސުޠުގެ ލުޣަވީ މާނަޔަކީ މެދުމިން. އޭގެ މާނަޔަކީ ޝިއްދާޔާ ރިޚްވާޔާ މި ދެމެދުގެ ސިފަ މީ ތަވައްސުޠަކީ މީ. ޝިއްދާޔާ ރިޚްވާޔާ ދެމެދުގެ ސިފަ މީ ތަވައްސުޠަކީ. ހަމަ ލުޣަވީ މާނަޔަކީ މީ މެދުމިން. ދެން މީގެ އިޞްޠިލާޙީ މާނަޔަށް ބަލާލާ އިރުގަ މި ތަވައްސުޠުގެ އިޞްޠިލާޙީ މާނަޔަކީ އަކުރު އަދާކުރުމުގަ ޝިއްދާގެ އަކުރުތައް ފަދައިން މުޅިން އަޑު ބަންދު ނުވެ، އަދި ރިޚްވާގެ އަކުރުތައް ފަދައިން އަޑު ދެމިގެން ނުދިޔުން. އެ ދެމެދުގެ ހާލަތަކަށް ކިޔުން. ޝިއްދާގެ އަކުރުތަކާ ރިޚްވާގެ އަކުރުތަކާ އެ ދެމެދުގެ ހާލަތަކަށް ކިޔުން މީ ތަވައްސުޠުގެ އިޞްޠިލާޙީ މާނަޔަކީ. އަދި އެއްފަހަރު ތަވައްސުޠުގެ ލުޣަވީ މާނަޔަކީ ކޮބައިކަން ހިނގާބަލަ ބަލާލަން. ތަވައްސުޠުގެ ލުޣަވީ މާނަޔަކީ މެދުމިން. ތަވައްސުޠުގެ އިޞްޠިލާޙީ މާނަޔަކީ އަކުރު އަދާކުރާއިރު، ޝިއްދާގެ އަކުރުތައް ފަދައިން މުޅިން އަޑު ބަންދު ނުވެ، އަދި ރިޚްވާގެ އަކުރުތައް ފަދައިން އަޑު ދެމިގެން ނުދިޔުން. މި ދެމެދުގެ މިންވަރަކަށް ކިޔުން މީ ތަވައްސުޠުގެ އިޞްޠިލާޙީ މާނަޔަކީ. ދެން ހިނގާބަލަ ބަލާލަން ތަވައްސުޠުގެ އަކުރުތަކަކީ ކޮބައިކަން. ތަވައްސުޠުގަ މި ވަނީ ފަސް އަކުރު. އެއީ ރާ، މީމް، ނޫން، ޢައިން، ލާމް. ތަވައްސުޠުގަ މި ވަނީ ފަސް އަކުރު. އެއީ ރާ، މީމް، ނޫން، ޢައިން، ލާމް. މި އަކުރުތައް ހަމަ އެއްކޮށްލާފަ އެބައިން ކިޔާލެވޭ ގޮތެއް އެބައިން. لم نرع. މިގޮތަށް އެއްކޮށްލަން ކިޔާލީމަ ދަސްކޮށްލަން ތަންކޮޅެއް ފަސޭހަވާނެ އަކުރުތައް ވަކިވަކިން ދަސްކޮށްލުމަށްވުރެ. ދެން މި ބަލާލަނީ މި ތިން ސިފައިގެ އަކުރުތައް. އެއީ ޝިއްދާ، ތަވައްސުޠު، ރިޚްވާގެ އަކުރުތައް. އެއީ މިސްމެން މިހާރު މިހިރީ މި ތިން ސިފައިގެ އަކުރުތައް އެއް ސްލައިޑަކުން ފެންނަ ގޮތަށް ހަދާލާފަ. މިހެން ހަދާލީމަ އަސްލު ކުދިންނަށް ބަލާލަން ވެސް ވަރަށް ފަސޭހަވާނެ ހުރިހާ އަކުރެއް އެއް ސްލައިޑަކުން ފެންނަން ހުރީމަ. އެންމެ ފުރަތަމަ މި ދައްކާލަނީ މީ ތަވައްސުޠުގެ އަކުރުތައް. މި އަކުރުތައް މިހިރީ ނޫކުލައިން. ރާ، މީމް، ނޫން، ޢައިން، ލާމް. ދެން މީ ރިޚްވާގެ އަކުރުތައް. ރިޚްވާގެ އަކުރުތައް މި ފެންނަނީ ރަތްކުލައިން. އެއީ އަލިފް، ސާ، ޙާ، ޚާ، ޛާލް، ޒާ، ސީން، ޝީން، ޞާދު، ޟާދު، ޡާ، ޣައިން، ފާ، ހާ، ވާވް، ޔާ. ދެން ރީނދޫ ކުލައިން މި ފެންނަނީ މީ ޝިއްދާގެ އަކުރުތައް. އެއީ ހަމްޒާ، ޖީމް، ދާލް، ޤާފް، ޠާ، ބާ، ކާފް، ތާ. އެހެންމަ ހުރިހާ ކުދިން ވެސް ވާނެ ވަރަށް ރަނގަޅަށް މި އަކުރުތައް ދަސްކޮށްލަން. ދެން މި ބަލާލަނީ ތަވައްސުޠު، ޝިއްދާ އަދި ރިޚްވާގެ އަކުރުތައް އަދާކުރާ ގޮތް. ޝިއްދާޔާ ތަވައްސުޠު އަދި ރިޚްވާގެ އަކުރުތައް އަދާކުރާ ގޮތަށް ދެން މި ބަލާލަނީ. ފޮޓޯއިން އެ ފެންނަނީ ކާފްގެ ކިޔާއިރުގަ މި ސިފަ އިންނަ ގޮތް. ކާފް މީ ޝިއްދާގެ އަކުރެއް. އެހެންމަ ޝިއްދާގެ އަކުރު ކިޔާއިރުގަ އަޑަށް ވެގެން ދާ ގޮތް މި ފެނިގެން މިދަނީ. އަކުރު ކިޔާއިރުގަ އަކުރު ނުކުންނަ ތަނުގަ އަޑު ބަންދުވެފަ މިވަނީ ކާފް ކިޔާއިރުގަ. ދެން ހަމަ އެގޮތަށް ރާ. ރާ މީ ތަވައްސުޠުގެ އަކުރެއް. އެހެންމަ ތަވައްސުޠުގެ އަކުރު އަދާކުރާއިރުގަ ޝިއްދާޔާ ރިޚްވާޔާ ދެމެދުގެ މިންވަރަކަށް މި އަޑު މި ހުންނަނީ. މުޅިން އަޑު ހިނގަ ހިނގައެއްވެސް ނޫން، ހަމަ އެގޮތަށް އަޑު ބަންދުވެފައެއްވެސް ނޫން. މި ހުންނަނީ ތަވައްސުޠުގެ އަކުރުތައް އަދާކުރާއިރުގަ އޮތީ އަކުރު ކިޔާއިރު ވައި މުޅިން ބަންދު ނުވުން، އަދި ވައި ހިނގަ ހިނގާވެސް ނުހުރުން، ވައި މަޑުމަޑުން ނުކުތުން. ދެން ޟާދު. ޟާދު މީ ރިޚްވާގެ އަކުރެއް. ޟާދު ކިޔާއިރުގަ ނޫނީ އަކުރު ކިޔާއިރު އަޑު ބަންދުވުމަކާ ނުލާ ރިޚްވާގެ އަކުރުތައް ބޭރަށް ނިކުތުން. އަޑު ބަންދުވުމަކާ ނުލާ ބޭރަށް ނިކުތުން މިއޮތީ މި ޟާދު ކިޔާއިރު. އެ ރިޚްވާގެ މި ސިފައިގަ މި ބުނަނީ އަކުރު ކިޔާއިރު އަޑު ބަންދުވުމަކާ ނުލާ އަކުރުތައް އަޑު ބޭރަށް ނިކުތުމޭ މި ބުނަނީ. ދެން ހިނގާބަލަ މިސާލު ކިޔާލަން މި ސިފައިގެ ޝިއްދާ، ރިޚްވާ، ތަވައްސުޠު މި ސިފަތަކުގެ މިސާލު ކިޔާލަން ހިނގާބަލަ. ޝިއްދާ، އެންމެ ފުރަތަމަ ޝިއްދާގެ މިސާލު ކިޔާލާނަން. އަޖް، މަތި ޖީމް މީ ޝިއްދާގެ އަކުރެއް. އަޖް، ޖީމް ކިޔާއިރު މި އަޑު މުޅިން މިދަނީ ބަންދުވެގެން. لمجنون، لمجنون، لمجنون. މަތީ ޝިއްދާގެ މިސާލު ހިނގާބަލަ އަދި އެއްފަހަރު ކިޔާލަން ހުރިހާ ކުދިން ވެސް. أج، أج، لمجنون، لمجنون. ދެން ތަވައްސުޠްގެ މިސާލު ކިޔާލާނަން. أر، را، މިއޮތީ ރާ މީ ތަވައްސުޠްގެ އަކުރެއް. އެހެންވީމަ أر، را ކިޔާއިރު މުޅިން ހިނގަ ހިނގައެއްވެސް ނުހުރޭ، ހަމަ އެގޮތަށް އަޑު މުޅިން ބަންދެއްވެސް ނުވޭ. މިސާލަކަށް އަޑު ބަންދުކޮށްލައިފިއްޔާމުން މި ކިޔަނީ أر. އެހެންނެއްވެސް ނޫން، ހަމަ އެގޮތަށް އަޑު ހިނގަ ހިނގާ ހުންނައޭ މި ބުނަނީ أر ކިޔާފަ ރާ މި ދަމާލަނީ، އެހެނެއްވެސް ނޫން. އެ ދެމެދުގެ މިންވަރަކަށް أر. صبرتم، صبرتم. އަދި އެއްފަހަރު ހިނގާބަލަ ތަވައްސުޠްގެ މިސާލު ކިޔާލަން. أر، صبرتم. ދެން ރިޚްވާގެ މިސާލު ކިޔާލާނަން. أض. އަޑު ދެމިގެން އެ ދަނީ. ޟާދު މީ ރިޚްވާގެ އަކުރެއް. أض. فضل. އެހެންވީމަ އަޑު އެދަނީ، ޟާދުގެ އަޑު އެދަނީ ދެމިގެން. فضل. އަދި އެއްފަހަރު ރިޚްވާގެ މިސާލު ކިޔާލާނަން. أض. فضل. ދެން ހިނގާބަލަ މިސްއާ އެއްކޮށް ހުރިހާ ކުދިން މި ތިން ސިފައިގެ މިސާލު ކިޔާލަން. أج، لمجنون، أر، صبرتم، أض، فضل. ވަރަށް ރަނގަޅު. ހުރިހާ ކުދިންނަށް ވެސް މިހާރު އެނގިއްޖެ ދޯ؟ ޝިއްދާޔާ، ތަވައްސުޠާ، ރިޚްވާގެ މި ތިން ސިފަ އަދާކޮށްލަން ކިޔާލަން. އަދި ތިކުދިން ވާނެ ގޭގަ ވަރަށް ބޮޑަށް ފަރިތަކޮށްލަން މި އަކުރުތަކާ، މި އަކުރުތައް އަދާކުރާނެ ގޮތަށް. މިހާ ހިސާބުން ދެން މި ބަލާލަނީ އިސްތިޢުލާ އަދި އިސްތިފާލަށް. އިސްތިޢުލާގެ މީ ތިންވަނަ ސިފަ، އިސްތިޢުލާ އަދި އިސްތިފާލް. ކުރިން އަހަރުމެން ކިޔަވާފަ ވާނެ ހަމްސް، ޖަހުރު، ދެން މިއަދު މި ކިޔެވީ ޝިއްދަ، ރިޚްވާ، ތަވައްސުޠް. ދެން މީ ތިންވަނަ ސިފަ މީ އިސްތިޢުލާ، އިސްތިފާލް. ދެން މި ބަލާލަނީ އިސްތިޢުލާގެ ލުޣަވީ މާނަޔާ، އިސްތިލާހީ މާނަޔަށާ، މި އިސްތިފާލުގެ ލުޣަވީ މާނަޔާ، އިސްތިލާހީ މާނަޔާ. އިސްތިޢުލާގެ ލުޣަވީ މާނަ، އުފުލުން. އިސްތިޢުލާގެ ލުޣަވީ މާނަޔަކީ އުފުލުން. އިސްތިލާހީ މާނަޔަކީ އަކުރު އަދާކުރުމުގަ ދުލުގެ ފަހަތް މަތީ ތައްޔާ ދިމާލަށް އުފުލުން. އަކުރު އަދާކުރާއިރު ދުލުގެ ފަހަތް މަތީ ތައްޔާ ދިމާލަށް އުފުލުން. މީ އިސްތިޢުލާގެ އިސްތިލާހީ މާނަޔަކީ. އަދި އެއްފަހަރު އިސްތިޢުލާގެ ލުޣަވީ މާނަޔާ އިސްތިލާހީ މާނަ ހިނގާބަލަ ކިޔާލަން. އިސްތިޢުލާގެ ލުޣަވީ މާނަޔަކީ އުފުލުން. އިސްތިލާހީ މާނަޔަކީ، މި އިސްތިލާހީ މާނައިގަ މި އަންނަނީ އުފުލަނީ ކޯއްޗެއްކަން. އިސްތިލާހީ މާނައިގަ މި ބުނަނީ އަކުރު އަދާކުރުމުގަ ދުލުގެ ފަހަތް މަތީ ތައްޔާ ދިމަޔަށް އުފުލުން. މީ އުފުލާނީ ކޯއްޗެއްކަން އަހަރުމެންނަށް އެނގިގެން މިދިޔައީ އިސްތިލާހީ މާނަ. ދެން އިސްތިފާލްގެ ލުޣަވީ މާނަ އަދި އިސްތިލާހީ މާނަޔަށް ބަލާލާނަން. އިސްތިފާލަކީ މިއީ އިސްތިޢުލާގެ އިދިކޮޅު ސިފަ. އިސްތިފާލަކީ މިއީ އިސްތިޢުލާގެ އިދިކޮޅު ސިފަ. އިސްތިފާލުގެ ލުޣަވީ މާނަޔަކީ ތިރިވުން. އިސްތިޢުލާގެ ލުޣަވީ މާނަޔަކީ އުފުލުން، އިސްތިފާލްގެ ލުޣަވީ މާނަޔަކީ ތިރިވުން. އިސްތިފާލްގެ އިސްތިލާހީ މާނަޔަކީ ދުލުގެ ފަހަތުބައި މަތީ ތައްޔާ ދުރުވުން. މަތީ ތައްޔާ ދުރުވުމޭ މިބުނަނީ، ދުލުގެ ފަހަތުބައި މަތީ ތައްޔާ ދުރުވުން މިއީ އިސްތިފާލްގެ އިސްތިލާހީ މާނަޔަކީ. އަދި އެއްފަހަރު އިސްތިޢުލާ އަދި އިސްތިފާލްގެ ލުޣަވީ މާނަ އަދި އިސްތިލާހީ މާނަޔަށް ބަލާލާނަން. އިސްތިޢުލާގެ ލުޣަވީ މާނަޔަކީ އުފުލުން. އިސްތިޢުލާގެ އިސްތިލާހީ މާނަޔަކީ އަކުރު އަދާކުރާއިރު ދުލުގެ ފަހަތް މަތީ ތައްޔާ ދިމަޔަށް އުފުލުން. ދެން އިސްތިފާލުގެ ލުޣަވީ މާނަޔަކީ ތިރިވުން. ހަމަ އެގޮތަށް އިސްތިލާހީ މާނަޔަކީ ދުލުގެ ފަހަތުބައި މަތީ ތައްޔާ ދުރުވުން. މިއީ އިސްތިޢުލާ އަދި އިސްތިފާލުގެ އިސްތިލާހީ މާނަޔަކީ. ދެން މި ބަލާލަނީ އިސްތިޢުލާ އަދި އިސްތިފާލުގެ އަކުރުތަކަށް. އިސްތިޢުލާގެ އަކުރުތަކަކީ ޚާ، ޞާދު، ޟާދު، ޠާ، ޡާ، ޣައިން، ޤާފް. މި ހަތް އަކުރު. އިސްތިޢުލާގެ މީނަ ހަތް އަކުރު މީ. އެހެން ގޮތަކަށް ބުނަންޏާމުން އަބަދުވެސް ބަރުކޮށް ކިޔާ އަކުރުތަކޭވެސް މި އަކުރުތަކަށް ކިޔާނެ. ހަމަ އެގޮތަށް މި އަކުރުތައް އެއްކޮށްލާފަ ހަމަ ކިޔާލާނެ. خُصَّ ضَغْطٍ قِذْ. خُصَّ ضَغْطٍ قِذْ. އިސްތިޢުލާގެ ހަތް އަކުރު މީ. ދެން މި ބަލާލަނީ އިސްތިފާލްގެ އަކުރުތައް. ބާކީ ހުރި އަކުރުތައް މީ އިސްތިފާލްގެ އަކުރުތައް. އިސްތިޢުލާގެ މި ހަތް އަކުރު ފިޔަވާ ބާކީ ހުރި އަކުރުތައް މީ. އަލިފް، ބާ، ތާ، ޘާ، ޖީމް، ޙާ، ދާލް، ޛާލް، ރާ، ޒާ، ސީން، ޝީން، ޢައިން، ފާ، ކާފް، ލާމް، މީމް، ނޫން، ވާވް، ހާ، ހަމްޒަ، ޔާ. ބާކީ މީނަ 22 އަކުރު މީ އިސްތިފާލްގެ އަކުރުތައް. އިސްތިޢުލާ އަދި އިސްތިފާލްގެ ތަފާތު. މިއޮތީ މިސާލުގަ މި ފެންނަނީ ޤާފް އަދި ކާފް ކިޔާ ގޮތް. ޤާފް ކިޔާ، ޤާފް މީ އިސްތިޢުލާގެ އަކުރެއް، ކާފް މީ އިސްތިފާލްގެ އަކުރެއް. އެ މިސާލުން މި ފެންނަނީ މަތީ ތައްޔާ، ދުލުގެ ފަހަތް މަތީ ތައްޔާ ކައިރިވެފަ އޮއްވާ މި ފެންނަނީ. މީ އިސްތިޢުލާގެ އަކުރުތަކުގަ، އިސްތިފާލްގެ އަކުރުތަކުގަ މިވަނީ ދުލުގެ ފަހަތް މަތީ ތައްޔާ ދުރުގަ މިވަނީ. އެހެންވީމަ މީ ތަފާތަކީ އިސްތިޢުލާ އަދި އިސްތިފާލްގެ. ދެން ހިނގާ އިސްތިޢުލާ އަދި އިސްތިފާލްގެ މިސާލްތަކަށް ބަލާލާ، މިސާލްތައް ކިޔާލަން. ހުރިހާ ކުދިން ވެސް ވާނެ މިސްއާ އެއްކޮށް މިސާލްތައް ކިޔާލަން. އިސްތިޢުލާގެ އަކުރެއް ޞާދު މީ. ޞާދު ކިޔާއިރުގަ ދުލުގެ ފަހަތް މަތީ ތައްޔާ ދިމަޔަށް އުފުލިފަ ވާނީ. އެހެންވީމަ ޞާދު ކިޔާނީ ބަރުކޮށް. މިސާލަކަށް، އަޞް، އިޞް، އުޞް. އެހެންވީމަ ޞާދު އެ ބަރު ސިފަ ހިމެނެން ވާނެ. އެހެން ނޫނިއްޔާމު ޞާދުގެ ބަރު ސިފަ ނެތިއްޔާމަކުން އެއީ ބަރުކޮށެއް ނުއެއް ކިޔޭނެ. އެހެންވީމަ ޞާދުގަ ބަރު ސިފަ ނެތިއްޔާ ޞާދު ބަދަލުވެދާނެ އެހެން އަކުރަކަށް ވެސް. އެހެންވީމަ ޞާދުގަ ބަރު ސިފަ ހުރުން ލާޒިމް ވާނެ. އިނގޭ؟ އަޞް، އިޞް، އުޞް. ބަރު ކުރުމަށްޓަކާ ދުލުގެ ފަހަތް މި އުފުލާލަނީ. އެހެން ކިޔާއިރު މުޅި އަނގަ ފުރިގެން މިދަނީ. ވާޞިބާ، ވާޞިބާ. މީ އިސްތިޢުލާގެ މިސާލު. ދެން ހިނގާ އިސްތިފާލްގެ މިސާލުތައް ކިޔާލަން. ފާ. ފާ މީ އިސްތިފާލްގެ އަކުރެއް. ލުއިކޮށް ކިޔާ، އަބަދުވެސް ލުއިކޮށް ކިޔާ އަކުރެއް. އެހެންވީމަ ފާ ކިޔާއިރުގަ އަފް، އެއްވެސް ކަހަލަ ބަރުކަމެއް ނެތް. ވަރަށް ފަސޭހައިން ލުއި ލުއިކޮށް މި ކިޔާލެވެނީ. އަފް، އިފް، އުފް، ތަފްތައު. ހިނގާބަލަ އަދި އެއްފަހަރު ހުރިހާ ކުދިން ވެސް މިސްއާ އެއްކޮށް އިސްތިޢުލާ އަދި އިސްތިފާލްގެ މިސާލުތައް ކިޔާލަން. ވަރަށް ފަރުވާތެރިކަމާ އެއްކޮށް ކިޔާލަން ވާނެ. އިސްތިޢުލާގެ އަކުރު ކިޔާއިރުގަ ބަރުކޮށް ކިޔަން ހަނދާން ކުރަން ވާނެ. އިސްތިފާލްގެ އަކުރުތައް ކިޔާއިރު ލުއިކޮށް ކިޔަން ހަނދާން ކުރަން ވާނެ. އަސް، އިސް، އުސް، ވާޞިބާ، އަފް، އިފް، އުފް، ތަފްތައު. ވަރަށް ރަނގަޅު. ހުރިހާ ކުދިން ވެސް ވަރަށް ރީތިކޮށް ކިޔާލާފިން. ހަމަ އެގޮތަށް އިސްތިޢުލާގެ ސިފަ ދީގެން، އިސްތިޢުލާގެ މިސާލު ކިޔާލައިފިން، އިސްތިފާލްގެ ސިފަ ދީގެން، އިސްތިފާލްގެ ސިފަ ކިޔާލައިފިން. ވަރަށް ރަނގަޅަށް ހުރިހާ ކުދިން ވެސް ހަނދާން ކުރަން ވާނެ ކުރީގަ ކިޔެވި ސިފަތަކާ ހަމަ އެގޮތަށް އިސްތިޢުލާ އަދި އިސްތިފާލްގެ މި ސިފަތައް ހަނދާނުގަ ބަހައްޓަން ދަސްކުރަން. އިނގޭ؟ ގޭގަ ވާނެ ވަރަށް ރަނގަޅަށް އަކުރުތައް ކިޔާލަން، ފަރިތަކޮށްލަން ކިޔާލަން. ހަމަ އެގޮތަށް މި އަކުރުތައް ކޮންމެ ފަހަރަކު ކިޔަވާއިރުގަ ވެސް މި ސިފަތައް ދީގެން ކިޔަވަން ހަނދާނުގަ ބަހައްޓަން ވާނެ. އިނގޭ؟ އެހެންމަ މިސް ތިކުދިންނަށް ސުވާލެއް ކޮށްލާނަން އިނގޭ؟ ވަރަށް ރަނގަޅަށް ދެންމެގަ ކިޔެވި އެއްޗެއް ހަނދާނުގަ ބަހައްޓަން ވާނެ. މިސް ސުވާލު ކޮށްލީމަ ހުރިހާ ކުދިން ވެސް ވާނެ ޖަވާބު ދެވޭތޯ މަސައްކަތް ކުރަން. ކޮބާ ޖަވާބު ދޭން ތައްޔާރުތަ؟ ކޮން ކުދިންނެއް ތައްޔާރުވެގެން މިތިބީ؟ އާ، ވަރަށް ރަނގަޅު. ހުރިހާ ކުދިން ވެސް މިތިބީ ހަމަ ޖަވާބު ދޭ ހިތުން ދޯ؟ ފުރަތަމަ ސުވާލަކީ، ޝިއްދާގެ އިދިކޮޅު ސިފަޔަކީ ކޮބާ؟ އަޅެ ވިސްނާލާފަ ހުރިހާ ކުދިން ވެސް ވާނެ ޖަވާބު ދޭން. ދެންމެގަ ކިޔާފި މި ވާހަކަތައް. ޝިއްދާގެ އިދިކޮޅު ސިފަޔަކީ ކޮބާ؟ ރަނގަޅު. ޝިއްދާގެ އިދިކޮޅު ސިފަޔަކީ ރަޚާވާ. ވަރަށް ރަނގަޅު. އިނގޭ ހުރިހާ ކުދިންނަށް ވެސް އެނގިއްޖެ ދޯ ޝިއްދާގެ އިދިކޮޅު ސިފަޔަކީ ރިޚްވާކަން. އެހެން ސުވާލެއް ކޮށްލާނަން. އިސްތިޢުލާގެ ލުޣަވީ މާނަޔަކީ ކޮބާ؟ ވަރަށް ވިސްނާފަ ޖަވާބު ދެއްޗޭ. އިސްތިޢުލާގެ ލުޣަވީ މާނަޔަކީ ކޮބާ؟ ބަރާބަރު. އުފުލުން. އިސްތިޢުލާގެ ލުޣަވީ މާނަޔަކީ އުފުލުން. ވަރަށް ރަނގަޅު. އިނގޭ މި ސުވާލުގެ ޖަވާބު ވެސް ތިކުދިން ދީފިން. އެހެންމަ މިސް އަނެއްކާވެސް އިތުރު ސުވާލެއް ކޮށްލާނަން. ތަވައްސުތުގެ އަކުރުތަކަކީ ކޮބާ؟ އެބަހުރިތަ ހަނދާން އަކުރުތައް؟ ތަވައްސުތުގެ އަކުރުތަކަކީ ކޮބާ؟ ރަނގަޅު. ރާ، މީމް، ނޫން، ޢައިން، ލާމް. މީ ތަވައްސުތުގެ އަކުރުތައް. މި އަކުރުތައް އެއްކޮށްލާފަ ވެސް ކިޔާލެވޭނެ ދޯ؟ ލަމް ނަރަޢަ. އެގޮތަށް ދަސްކޮށްލީމަ މާ ފަސޭހައިން ހަނދާނުގަ ހުންނާނެ. އެހެންމަ އަނެއްކާސް އިތުރު ސުވާލެއް ކޮށްލާނަން. އިސްތިފާލްގެ އަކުރުތަކަކީ ކޮބާ؟ އިސްތިފާލްގެ އަކުރުތައް ވަރަށް ބައިވަރު. އަޅެ ހަނދާނުގަ ހުރީ ކޮން ކުދިންނެއް؟ އިސްތިފާލްގެ އަކުރުތަކަކީ ބަރާބަރު. އަލިފް، ބާ، ތާ، ސާ، ޖީމް، ހާ، ދާލް، ޛާލް، ރާ، ޒާ، ސީން، ޝީން، ޢައިން، ފާ، ކާފް، ލާމް، މީމް، ނޫން، ވާވް، ހާ، ހަމްޒާ، ޔާ. ރަނގަޅު. މި 22 އަކުރު މިއީ އިސްތިފާލްގެ އަކުރުތައް. ތިކުދިން ވާނެ ވަރަށް ރަނގަޅަށް މި އަކުރުތައް ދަސްކޮށްލަން. އިނގޭ؟ އެހެންމަ މިސް އުއްމީދު ކުރަން މިއަދު މިސް މި ކިޔަވައިދިން ސިފަތައް ތިކުދިން ހަނދާނުގަ ހުންނާނެ ކަމަށް. އެހެންމަ މިހާ ހިސާބުން މިސް ތިކުދިންނާ ވަކިވެލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ކުދިން ވެސް އަޑުއެހީތީ. ވައްސަލާމް ޢަލައިކުމް.